พี่น้อง ข้อยไปเห็นพระเอกหมอลำผู้หนึ่ง พระเอกขายน้ำ พระเอกขายน้ำ พระเอกรูปหล่อ หมอลำใหญ่พี่น้อง ไปเป็นพระเอกขายน้ำ บ่แม่นขายน้ำอันนั้นเด้ ขายน้ำปั่น ขายน้ำปั่นพี่น้องเอ๋ย เห็นแต่ทางหลังตอนแรกน่ะ โอ้ย เห็นแต่ทางหน้าอยู่ แฮ่งงวกหน้าไป ตอนแรกน่ะพี่น้อง ซุมเจ้าว่าแม่นผู้ใดเนี่ย จำลายสักได้บ่นี่นะ จำสร้อยเส้นนี้ได้บ่ จำกล้ามใหญ่ๆ ได้บ่นี่นะ อุ้ย เซ็กซี่ เซ็กซี่ หันหน้ามาดุย หันหน้าแม่นดุ มาดุย ผู้ชายขายน้ำ สิฟ้าวสั่งกะสั่งเด้อ หวานเจี๊ยบ ว่าซั่นว่า น้ำพระเอกหวานเจี๊ยบ น้ำปั่น น้ำปั่น พี่น้องเอ้ย หันหน้ามาบ่แม่นผู้อื่นผู้อื่น พระเอกหนึ่ง พระลานไซ พระเอกใหญ่แห่งคำผุนร่วมมิตร พี่น้องเอ๋ย วันนี้ไปเป็นผู้ชายขายน้ำ น้ำปั่น น้ำปั่นนะ น้ำอันนี้น้ำหยัง ว่าซั่นว่า น้ำสตรอเบอรี่ น้ำเชอรี่ น้ำสตรอเบอรี่นะเนาะ สีจั่งซี้ คันเหลืองๆ ก็จะแม่นน้ำขิง น้ำบักม่วง น้ำบักม่วง อันแดงๆ น้ำสตรอเบอรี่ เว้าดีๆ ก็ยังว่า อันขายดิบขายดีนี่บ่แม่นแซ่บเด้ มันขึ้นกับการแต่งโต ว่าซั่นว่า อุ้ย แต่งโตเซ็กซี่เป็นตาหน่ายพี่น้อง ใส่เอี่ยมแม่นบ่ล่ะ เสื้อทางในก็บ่ใส่ ใส่เอี่ยม โชว์กล้าม โชว์ลายสัก ลูบทางดังคมปะเนี่ย ลูกค้าแตกโคบโคบ แต่ว่าพิกัดบ่แน่นอนเด้อ ผู้ใดอยากกินนี่พิกัดบ่แน่นอนเด้อ ไปตะพึดตะเพื่อมาเล็บเปรตๆ หม่องขายบ่แน่นอน พะนะว่านั่นน่ะ วันนี้จากพระเอกหมอลำ ถอดคาบถอดชุดเพชร มาใส่เอี่ยม มาเป็นผู้ชายขายน้ำ พี่น้องเอ๋ย สิสั่งกะฟ้าวสั่งเด้อ หวานเจี๊ยบ โอ้ย อยากไปซิมเด้ อยากไปซิมเด้ มันสิสมซาสมลือบ่พี่น้องเอ๋ย แต่ว่าเสียใจด้วย พิกัดบ่แน่นอน กะผู้ใดอยากกินกะจักสิไปซื้ออยู่ใดเนาะ คนมาเม้นละแตกโคบโคบ แค่ชุดก็กินขาดแล้วค่ะ ว่าซั่นว่า สะออนพ่อค้าเด้ ตาแซ่บเนาะจ้า ป๊าด สะออนพ่อค้า ฮ่าฮ่าฮ่า ป๊าด พ่อค้าแหม คนปั่น คนหล่อปั่นน้ำกะหล่อคัก ว่าซั่นว่านั่นน่ะ พระเอกขายน้ำ พระเอกขายน้ำ มาเบิ่งความตาฮักของพระเอกใหญ่หนึ่ง พระลานไซ แห่งคำผุนร่วมมิตร พี่น้องเอ๋ย พระเอกกู้ภัยขวัญใจ ขวัญใจศพและญาติ พี่น้องเอ๋ย พระเอกใจบุญสุนทาน สุดยอดนะ พระเอกหนึ่ง พระลานไซ ให้ปังๆ ดังๆ ก็แล้วกันเด้อ อย่ามัวแต่ขายน้ำหลาย อย่ามัวแต่เฮ็ดเวียกเฮ็ดงานหลาย เอาเมียแน่ อย่ามีแต่หลานเล่นกับหลาน หลานสิถามหาแม่ป้าเด้ ไปเล่นแต่กับลุง พ่อลุงกับหลานเพิ่นน่ะนะ อย่างน้อยหลานก็สิถามหาแม่ป้าอยู่ใดล่ะเนาะ เฮ็ดแต่เวียกเด้อ เบิดจากหมอลำมาปั่นน้ำ เบิดจากปั่นน้ำพุ้น ไปหากู้ชีพกู้ภัย ยามใดสิเอาลูกเอาเมียบุเพิ่นนี่ก็ได้ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ